เวลาทุกข์จากความอกหักผิดหวังก็ซ่าง น้อมความทุกข์เข้ามาพิจารณาใส่จิตใส่ใจของเจ้าของ เกิดเป็นหยังก็ซ่างทุกข์เบิด เนี่ย น้อมเข้ามา แล้วก็ให้มันเห็นความเบื่อหน่ายคลายออกจากความรู้สึกที่เจ้าของเคยยินดี เวลาสุขก็คือกัน ที่ไหนได้ เวลาสุข เวลาได้ดังใจ เวลาได้นั่นได้นี่มา อย่าละเลิงลุ่มหลงว่ามันสิเป็นจั่งซั้นตลอดเด้ เนี่ย ในโลกนี้มันก็มีได้มากับเสียไปแค่นี้ เนี่ย ก็คิดไปอย่างนี้ คำว่าสุขกับทุกข์แท้ที่จริงแล้ว มันบ่ได้แม่นของมีจริง มันมีแต่ความยึดเอาซื่อๆ อันใดที่ถูกใจ เนี่ย ว่าสุข อันใดที่บ่ถูกใจ ก็ว่าทุกข์ คับแค้นใจ สุดท้ายแล้ว มันสิมีหยังบ่มีหยังก็ตามเนี่ย มันก็ต้องเสื่อมสลาย คลายเบิด